위층의 끝없는 고통, 아랫집의 괴롭힘, 이제는 당신이 무너질 차례? 위층은 도망칠 수 없다. 아랫집의 괴롭힘 그리고 그 심각성. 많은 사람들이 위층이나 아랫집으로부터 괴롭힘을 당할 때 이를 단순한 생활소음으로 치부합니다. 그러나 이러한 괴롭힘은 단순한 소음이 아닌 체계적이고 지속적으로 이루어지는 심리적 압박으로 이어질 수 있습니다. 2층의 끝없는 고통, 그것은 우리가 상상하는 것보다 훨씬 심각한 문제입니다. 가해자의 다양한 형태. 2층에 사는 가해자는 당신의 삶을 어떻게 괴롭히고 있을까요? 일상생활에서 발생하는 소음 그리고 괴롭힘의 방법은 다양합니다. 특정 장비를 사용해 소음을 인위적으로 증가시키고 심지어는 불쾌한 말을 섞어 피해자의 일상에 악영향을 미치는 경우가 많습니다. 특수장비 사용. 일부 가해자는 생활소음을 일으키기 위해 특수장비를 사용할 수 있습니다. 이들은 고주파 소음이나 저주파 진동을 통해 피해자를 지속적으로 괴롭히고 있습니다. 불쾌한 말에 섞기, 더 나아가 불쾌한 말을 섞어 피해자를 심리적으로 불안하게 만드는 행위도 포함됩니다. 죽어라는 말과 같은 강한 욕설은 피해자의 마음에 상처를 남깁니다. 피해자가 느끼는 심각한 영향. 이러한 괴롭힘은 피해자의 심리적, 신체적 건강에 심각한 영향을 미칠 수 있습니다. 불안, 우울증 그리고 심리적 고통은 물론 일상생활의 질이 크게 떨어지는 문제를 초래합니다. 피해자는 점점 더 고립되고 불안한 삶을 살게 됩니다. 뇌파 생체 실험과 전파 무기 공격. 피해자는 단순한 소음의 피해자가 아닙니다. 이들은 뇌파 생체 실험과 전파 무기 공격의 표적이 되고 있습니다. 이는 단순한 괴롭힘이 아닌 현대사회의 가장 큰 위기 중 하나로 대두되고 있습니다. 이 기술들은 자유의지의 상실, 정신적, 신체적 통제를 의미하며 피해자는 결국 이로 인해 심각한 고통을 겪게 됩니다. 사회 전반의 문제. 조직 스토킹은 개인의 문제가 아닙니다. 이는 사회 전체를 통제하려는 시스템의 일부일 가능성이 큽니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.